드디어 황금 같은 금요일 퇴근 시간입니다. 금요일 퇴근 후 모습의 다양한 유형을 알아볼까요? 첫 번째는 분노의 질주형 칼퇴를 위해 누구보다 빠르게 엘리베이터로 돌진하죠. 두 번째는 배터리 방전형 집에 오자마자 현관 바닥에 그대로 녹아버립니다. 세 번째는 화려한 조명형 일주일의 스트레스는 밖에서 풀어야 직성이 풀리죠. 네 번째는 집순이 평화주의자형 조용히 넷플릭스 보며 힐링하는 게 최고의 행복입니다. 마지막은 갓생 사는 자기계 발형 불금에도 헬스장으로 향하는 의지력, 정말 대단하네요. 여러분은 오늘 어떤 모습인가요? 가장 공감되는 유형을 댓글로 달아주세요.